핑크퐁 핑크퐁 공룡 유치원 안녕 나는 티라노사우루스 렉스 렉스야 오늘 유치원 첫날인데 잘 다녀올 수 있지? 걱정마세요 엄마 다녀오겠습니다 어 여러분 새로운 친구가 도착했네요 어? 안녕하세요 전 트레버 선생님이랍니다 안녕하세요 트레버 선생님 꼬마 친구들 자 친구들 새 친구 소개를 해줄게요 여길 봐주세요 얘들아 선생님 제가 직접 소개해볼게요 어? 티렉스 티라노사우루스 렉스 난 최고 사냥꾼 티라노사우루스 렉스 소개를 시작해볼까 날카로운 이빨 강력한 턱 누구도 도망갈 수 없어 와아아아아아악 티 라노사우루스 렉스 보건 도마뱀 티라노사우루스 렉스 폭군 도마뱀 십이 미터 티라노사우루스 렉스 앞발가락 두 개 티라노사우루스 렉스 나 최고 사냥꾼 티라노사우루스 렉스 소개를 시작해볼까 일이 한두는 예민 않고 누구도 숨을 수 없어 가 티라노사우루스 렉스 나 최고 사냥꾼 티라노사우루스 렉스 소개를 시작해볼까 흰찬 발걸음 우렁찬 우림 누구도 빠져나갈 수 없어 그 누구도 빠져나갈 수 없어 티라노사우루스 우와! 렉스! 정말 멋진 속이었어! 처음엔 네가 너무 과격하다고 생각했는데 네가 어떤 특징을 가진 육식공룡인지 이제 알겠어 누구도 도망갈 수 없어 고마워 너도 나에게 정말 멋지다 렉스! 아깐 미안했어 너무 놀라서 그만 에이, 괜찮아 렉스! 저기 좀 봐! 렉스, 공룡유치원에 온 것을 환영해요 우와! 환영해! 난 피트 난 벨라 난 브리야 안녕 피트, 벨라, 브리 모두 반가워 티라노 댄스 렉스 뭐하는 거야? 몰라 혹시 화났나? 렉스는 지금 화난 게 아니라 사냥 연습을 하는 거예요. 사냥 연습이요? 네. 렉스 같은 육식 공룡들은 멋지게 사냥을 해야 하거든요. 얏! 나는 엄마 아빠처럼 최고의 사냥꾼이 될 거야. 아, 사냥 연습하는 거였구나. 멋있다, 렉스. 멋있어? 응. 히히, 그럼 내 사냥법을 좀 더 소개해 줄까? 티라노 체렷! 티라노 시작! 렉스와 함께 신나는 티라노댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 렉스와 함께 신나는 티라노댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 렉스와 함께 신나는 티라노댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 렉스와 함께 신나는 티라노댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 왼발! 렉스와 함께 신나는 티라노댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 체렷! 오른손! 왼손! 오른발! 왼발! 볼이 흔들렉스와 함께 신나는 티라노댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 왼발! 볼이 흔들댄스! 렉스와 함께 신나는 티라노댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 시작! 오른손! 왼손! 오른발! 왼발! 볼이 흔들댄스! 이빨 앙! 이제 살려! 렉스와 함께 신나는 티라노댄스. 음악에 맞춰 신나게 춤춰요. 티라노 체렷! 티라노 끝! 작지만 강해! 벨로키라토르! 얘들아! 어? 우리 악당놀이 하자! 좋아! 오늘은 누가 악당할래? 과연 악당은? 뾰족한 이빨에 티라노사우루스! 쿵쿵! 강력한 발걸음에 브라키오사우루스! 벨라! 어? 내가 악당할래! 응? 벨라가? 왜? 난 악당하면 안 돼! 에이! 이렇게 작은 악당이 어딨어! 벨라처럼 작은 악당이면 아기 공룡들도 안 무서워하겠다! 악당은 이 렉스한테 맡기고 작고 약한 벨라는 잠시 비켜있어! 나는 작지만 강한 공룡이야! 내가 얼마나 무서운 공룡인지 지켜보라고! 무시무시하고 강력한 공룡! 나는 벨로키라토르! 내 이름은 벨로키라토르! 내 눈을 피할 수 없지! 누가 어디에 숨어도 나는 다 찾을 수 있어! 이쪽 저쪽 위쪽 아래쪽 어디라도 찾을 수 있어! 무시무시하고 강력한 공룡! 나는 벨로키라토르! 내 이름은 벨로키라토르! 난 누구보다 영미하지! 똑똑한 머리로 나는 다 만들 수 있어! 여기 저기 모아 모아 모든게 만들 수 있어! 무시무시하고 강력한 공룡! 나는 벨로키라토르! 내 이름은 벨로키라토르! 난 뭐든지 사냥할 수 있지! 길고 가벼운 다리! 꼬리론 중심을 잡지! 이리 저리! 내 마음대로 누구도 날 막을 수 없어! 내 이름은 벨로키라토르! 난 뭐든지 다 할 수 있지! 작다고 무시하지마! 날카로운 발톱도 있다고! 날카로운 발톱도 있다고! 이리 저리! 내 마음대로! 누구도 날 이길 수 없어! 나나나나나나나나나나나나 나나나나나나나나나 나나나나나나나나나 우와 벨라! 작고 귀여운지만 알았는데 아니었네! 이제 알겠지! 더 이상 작다고 무시하지 말라고! 그럴게! 벨라는 작지만 강력한 공룡이니까 다음엔 누가 악당할래? 나! 나! 꿀달린 악당은 어때요? 으악! 도망쳐! 즐거운 점심시간이에요 그럼 모두 맛있게 먹어요 네! 우와! 너 진짜 잘 먹는다 풀이! 난 푸른 맛이 없던데 응! 난 풀이 제일 맛있어! 게다가 풀이는 먹어도 먹어도 배가 고프대! 어? 어? 으! 으! 브리! 으! 다 먹는다 방귀를 끼면 어떡해 어! 미안해! 조심하려고 했는데 으으! 렉스! 브리가 방귀를 많이 뀌는 데에는 다 이유가 있답니다 오늘은 브리의 이야기를 한번 들어볼까요? 에이! 호! 브라키오! 렛츠고! 고고고고! 에이! 호! 브라키오! 렛츠고! 호호호호! 난 브라키오사우루스 덩치 큰 공룡 길목 커다란 목 버리면 땅이 쿵쿵쿵쿵 에이! 호! 브라키오! 렛츠고! 고고고고! 헤이! 호! 브라키오! 렛츠고! 고고고고! 호호호호! 난 브라키오사우루스 막부추식 공룡 냠냠 쩝쩝 꿀꺽 다 먹어버려 냠냠냠! 헤이! 호! 브라키오! 렛츠고! 고고고! 헤이! 호! 브라키오! 렛츠고! 호호호호! 난 브라키오사우루스 막부추식 공룡 냠냠 쩝쩝 먹고 나면 방귀동 헤이! 하하하하! 어? 헤이! 호! 브라키오! 렛츠고! 고고고! 헤이! 호! 브라키오! 렛츠고! 호호호! 멋진 소개였어요, 브리! 브리는 풀을 많이 먹으니까 방귀도 많이 나오는 거였구나! 난 브리가 맛있게 먹는 모습이 제일 좋더라! 또 배가 고프네? 그렇게 많이 먹고 또? 정말 대단해! 하하하하! 날알아 프체라노 눈 짜자잔! 짜자잔! 예쁜 꽃장식 완성입니다. 우와! 정말 예쁘네요. 이 장식은 어디에 거실 거예요? 바로 저 트리하우스요. 우와! 트리하우스예요? 예! 신난다! 얼른 걸어주세요. 빨리요! 그런데 친구들, 한 가지 문제가 있어요. 트리하우스가 너무 높아서 선생님은 직접 걸 수가 없네요. 어떡하죠? 음, 트래버 선생님, 피트한테 맡기면 되죠? 맞아요. 피트가 할 수 있을 거예요. 피트는 커다란 날개로 아주 높은 곳까지 쑥쑥 날아갈 수 있잖아요. 헤헤, 맞아요. 저한테 맡기세요, 선생님. 저 하늘 위로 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 날아올라라 더 높이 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 구름 지나서 커다랗고 얇은 멋진 날개 푸테라노돈 비트 활발 날아라 날아라 푸테라노돈 날아라 푸테라노돈 푸테라노돈 팟노스플라노돈 푸테라노돈 날아라 푸테라노돈 나라라라 푸테라노돈 다 높이 푸테라노돈 나는 푸테라노돈 푸테라노돈 열심히ạt 수 있을 거예요. 아 swims considers 더 빨리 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 날아올라라 쪽쪽쪽 이리저리 쌩쌩 지나서 하늘 가르는 멋진 비행 푸테라노돈 히트 문제 해결 라라라 푸테라노돈 라라라 푸테라노돈 푸테라노돈 나는 푸테라노돈 안녕 나는 티라노사우루스 렉스 티라노사우루스 렉스 티라노사우루스 렉스 난 최고 사냥꾼 티라노사우루스 렉스 소개를 시작해볼까 날카로운 입술 정말 강력한 턱 누구도 도망갈 수 없어 과아 티라노사우루스 렉스 푸테라노돈 티라노사우루스 렉스 12미터 티라노사우루스 렉스 앞발가락 두 개 티라노사우루스 렉스 난 최고 사냥꾼 티라노사우루스 렉스 소개를 시작해볼까 흰찬 발걸음 우렁찬 발걸음 우렁찬 우렁 누구도 빠져나갈 수 없어 그 누구도 빠져나갈 수 없어 티라노댄스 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 렉스와 함께 신나는 티라노댄스 음악에 맞춰 신나게 춤춰요 티라노댄스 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 신나게 춤춰요 티라노 체력 티라노 시작 오른손 왼손 오른발 왼발 렉스와 함께 신나는 티라노댄스 음악에 맞춰 신나게 춤춰요 티라노 체력 티라노 시작 오른손 왼손 오른발 왼발 우리 흔들렉스와 함께 신나는 티라노댄스 음악에 맞춰 신나게 춤춰요 티라노 체력 티라노 시작 오른손 왼손 오른발 왼발 우리 흔들렉스 렉스와 함께 신나는 티라노댄스 음악에 맞춰 신나게 춤춰요 티라노 체력 티라노 시작 오른손 왼손 오른발 왼발 우리 흔들렉스 이제 살려 렉스와 함께 신나는 티라노댄스 음악에 맞춰 신나게 춤춰요 티라노 체력 티라노 끝 작지만 강해 벨로키라토르 벨로키라토르 무시무시하고 강력한 공룡 나는 벨로키라토르 내 이름은 벨로키라토르 내 눈을 피할 수 없지 누가 어디에 숨어도 나는 다 찾을 수 있어 이쪽 저쪽 위쪽 아래쪽 어디라도 찾을 수 있어 무시무시하고 강력한 공룡 나는 벨로키라토르 내 이름은 벨로키라토르 난 누구보다 영미하지 똑똑한 머리로 나는 다 만들 수 있어 여기 저기 모아 모아 뭐든지 만들 수 있어 무시무시하고 강력한 공룡 나는 벨로키라토르 내 이름은 벨로키라토르 난 뭐든지 사냥할 수 있지 길고 가벼운 다리 꼬리론 중심을 잡지 이리서리 내 맘대로 누구도 날 막을 수 없어 내 이름은 벨로키라토르 난 뭐든지 다 할 수 있지 작다고 무시하지마 날카로운 발톱도 있다고 이리서리 내 맘대로 누구도 날 이길 수 없어 나나나나나나나나나나나나나 나나나나나나나나나나 나나나나나나나나나 방귀쟁이 브라키오 소우루스 헤헤 헤헤 브라키오 렛츠 고 고 고 고 고 헤이 호 브라키오 렛츠 고 호 호 호 호 난 브라키오사우루스 덩치 큰 공룡 길모 커다란 몫 걸으면 땅이 쿵쿵쿵 헤이 호 브라키오 레츠 고 고 고 고 헤이 호 브라키오 레츠 고 호 호 호 난 브라키오사우루스 막부 투시 공룡 냠냠 쩝쩝 꿀꺽 다 먹어버려 헤이 호 브라키오 레츠 고 고 고 고 헤이 호 브라키오 레츠 고 호 호 호 난 브라키오사우루스 막부 투시 공룡 냠냠 쩝쩝 먹고 나면 방귀도 헤이 호 브라키오 레츠 고 고 고 고 헤이 호 브라키오 레츠 고 호 호 호 날아라 푸테라노 눈 날아라 푸테라노 눈 비트 홀홀 날아라 날아라 푸테라노돈 날아라 푸테라노돈 날아라 푸테라노돈 강노스피 푸테라노돈 날아라 푸테라노돈 날아라 푸테라노돈 날아라 푸테라노돈 더 높이 푸테라노돈 나는 푸테라노돈 더 빨리빨리빨리 날아올라라 이쪽저쪽 이리저리 쌩쌩 지나서 하늘 가르는 멋진 비행 푸테라노돈 비트 문제 해결 날아라 푸테라노돈 푸테라노돈 날아라 푸테라노돈 펑노스피 푸테라노돈 너넨 푸테라노돈 난 푸테라노돈 ricoаются 실현 여자 lithograph set ielen 구독! 구독! 아! 구독받진 눌러줘!